两位同学，轩仔同学、嘉谦同学，你哋嘅十岁系点噶？我十岁系听酷爱嘅。你呢，轩仔？喂？你嘅助听器 OK 吗？我冇補充啦，法官大人。你哋仲记唔记得当时嘅朋友啊？细个最信任嘅同伴又系边个啊？你记唔记得你同伴？梗系记得啦。姓黄嗰啲啊？唔系啊，得佢一个啫嘛。系你自己。你何尝又唔系啊？我系好尽兴噶。系啊，自己同自己玩得几开心。都系啊，你系咪？我成日同自己玩嘅，好羡慕玩嘅，咩都玩。有啲咩玩啊？你嘅，尤其学识咗同自己玩之后，点样同自己即系自己自玩？都系嗰啲啦，飞喺飞机啊，掟飞机啊，玩一支炮啊，咪即系嗰啲，即系嗰只炮沉落去。是不是一开始就讲这些？不是啊，我们曾经关好第三个问题。Okay. 你们小时候有没有幻想过，如果给一个法宝你，你们会想要什么？你呢？为什么你成日都问我先的？你答先。我怕我答了你没有补充。这条我有。你条有条、啊、有。这一条我有得补充。好啊。是不是到你撞我啊？我講先啊。係啊，你好窒喎。我就啊 ，OK。我覺得可以，如果細個成日覺得自己可以隱形就好啦。咁我就可以去隱形遊樂場。我冇補充啊。好矛喎，可唔可以？可以啊。扣佢人工啊！我成日都，如果嗰個法寶可以係一句話就好啦。時光倒流一句話，唔得，我自己都覺得唔得呢個。太慢啦，你唔得唔得唔得，重做零分。好啦好啦 ，sorry。下一條歌。細個有冇幻想過有多一個分身呢？我有㗎。係。你而家咪實現咗咯？我就係你的分身。夢想成真啊嘛！有啲咩？你病我可以代你啊嘛！你唔早出聲。上個禮拜開咗啦，上個禮拜我都要好忙啊！你咪要嘈交啊，開始。唔好啊，唔好，唔好，唔好。後先。如果櫻花正開咧，就可以同我試愛。拜拜。仲可以同你唱歌添。咦？你行得快咗喎，今日。唔好咁留意我。如有天櫻花正開，期望可跟你示愛。樹蔭有一隻蟬，跌落我身邊，驚慌到失足向前，然后扑入我一双肩，令你腼腆一脸，像樱花万千。怀念美好高中两年，期望你的青春不变，去到今天。还记得樱花正开，还未懂跟你是爱。初春来时彼此约定过，继续期待。人自信这大时代，投入几番竞技赛，曾分开，曾相爱，等待花蕊又跌下来，才洞悉这
是恋爱。渺过的爱情，但有种温馨。车小径，沿路细听你的歌声，没法再心倾听你的感动历程。唯系错的一番友情，无奈已经不可纠正，太过坚贞。昨日已好。